చూడండి ఫ్రెండ్స్, గొజ్జులేకి చేపలు వేసి, ఇవి ఇక్కడ చిక్కవు, తమిళనాడులో చిక్కుతాయి. సన్న చేపలు గొజ్జులేకి వేసి, గొజ్జుని ఇట్లా ఇట్లా పిసుకల చేపలు అంతా వేసి చూడు, ఇట్లా గొజ్జులేకి ఎత్తి ఇట్లా గొజ్జులేకి తీసుకున్నాను. సన్నవి చూడండి, ఇట్లా చేపలు కింద ఉంటాయి, వడి చేపలు. ఇక్కడ మా రాయలసీమలో ఇట్లా తింటారు. ఇంకా సంగటి చేసి ముద్ద చేసి తింటే బాగుంటుంది. చూడండి, మా కూతురు కోడిగుడ్డు పులుసు చేసింటే కూడా బాగలేదు. వడి చేపలది వేసుకొని గొజ్జు పిసుకొని